ไว้ ภาวนาพุทโธไว้ ทรงฌานไว้ บ่แม่นว่าถ้าไปเอาเฮ็ดตอนตายเด้ หลายๆ คนก็ว่า กูถ้าเฮ็ดเอาตอนตายแล้วว่าซั่น มันก็จะไปลงนรกพู้นแหล้ว ถ้ามันบ่ชินน่ะ ฝึกจนชิน ฝึกจนจิตเป็นเองพู้นเด้ มันบ่แม่นธรรมดาเด้ คนที่เขาชินแล้ว เขาภาวนาพุทโธเอาเองเลย ตั้งแต่เริ่มต้นแรก หมายถึงว่าให้ทุกคนภาวนาไว้ ให้มันชิน ชินในปาก มันชินในปาก ก็ชินลงใจซั่นตั๊ว มันเป็นภาวนาเองอยู่หน้าอกนี่นา มันต้องเป็นดอกนา แต่ของบ่ทันได้เฮ็ด อย่าเพิ่งไปคาดคะเนเอาแหม นี่บอกผลไปก่อน มันก็คาดคือว่าล่ะ ถ้าบ่บอกผลไปก่อนก็บ่อยากเฮ็ดเด้ คนก็เลยเนาะ ถ้าบ่บอกผลก่อน คาดคะเน ขอให้ทุกคนภาวนาไปเรื่อยๆ นั่นแหละ ภาวนาไปเรื่อย แล้วก็เพิ่มเติมเข้ามาด้วยการทรงฌาน จับอุจุอุณาโลม โดยเอาอาการปีติมาเป็นเครื่องยืนยันเจ้าของเองว่าเป็นผู้อยู่ในฌาน คำว่าฌานนี่เป็นผู้บ่มีความกังวล บ่มีความกังวลอันใด นี่แหละจึงบอกว่าให้รักษาอาการนี้ อาการปีตินี่แหละไว้ ที่ระหว่างกลางหน้าผากนี่ ตัวเฮาเองเป็นผู้ฝึกเอง เป็นผู้ประคองเอง บ่อยากให้อาการนี้มันหายไป มันก็เริ่มตัดความรำคาญออกของมันเองนั่นแหละ ความรำคาญ ความกังวลต่างๆ ซึ่งเป็นอุปสรรคของคำว่าฌานทั้งหลายแหละ ถ้ามันบ่กังวล ถ้ามันบ่รำคาญแล้ว มันก็เป็นฌานอยู่ในโตของมันเอง โดย ที่นี่คือว่าตายในขณะที่เฮานั่น คือเฮาบ่รู้สึกตัวว่าสิตายยามใด ย่างไปดีๆ นำตลาดตะดีกรุงเทพฯ อิหยังทางพุ้นเนาะ มีแนวหล่นใส่หัวปัว บาดเดียวตายซ้ำ มันบ่ฮู้เมื่อเด้ ตอนนี้มันบ่เจ็บซ้ำนะ ตอนร่างกายนี่มันตาย แต่ว่ามันไปโผล่อยู่ข้างบนพุ้น วาบอยู่ขึ้นอยู่ข้างบนพุ้นเด้ ไปเองโดยนี่แหละ โดยอารมณ์ตัวนี้แหละไป อารมณ์ซื่อๆ นี่แหละ มันสิเป็นจั่งซั้น ผู้ขับรถไปก็คือกัน ผู้ใดทรงฌานไปเรื่อย พุทโธ พุทโธในใจ อาการปีติเกิดขึ้นระหว่างกลางหน้าผากไป บ่แน่เด้ รถเขามาคุบเอากลางทางตายซ้ำก็มีเด้ รถอื่นๆ เขามาชนเอาตายจั่งซี้ มันก็ไปพุ้นเลย บ่ฮู้เมื่อพุ้นล่ะ เป็นจั่งซั้น บ่แม่นว่าสิไปเอาถ่าเอาบาดตาย มันสิได้ค่อยๆ ตายอยู่บ่ แต่ละคนนั่นน่ะ คนที่บ่ภาวนาบาดสิตายมันเจ็บปวดคือหยังนี่ อู้ย บ่ธรรมดาเด้ ความเจ็บความปวดนั่น มันสิมีอารมณ์บ่ มันสิมีอารมณ์พุทโธ พุทโธบ่ ตั้งแต่ผู้บอกมันก็สิกล้าบอกอยู่บ่ ก่อนตายควรทำยังไงกับพ่อแม่ ซั่นก็เบิ่งพ่อแม่เจ้าของแหน่ สแต็กแดกแล้วเราหาเว้าพื้นคน มันสิไปพุทโธได้แนวใด มันแต่สิด่าพระพุทธเจ้าหั่นติ อีห่ามึง ขึ้นรถแล้ว พุทโธแม่มึงว่าซั่นตั๊ว เอากับความจริงมันเป็นซั่นอีหลี ถ้ามันบ่ชิน มันบ่ว่าไป เฮ็ดจั่งใดมันสิไปได้เนาะ ถ้ามันชินแล้ว มันบ่มีที่พึ่ง อยากว่าใจน่ะ มันสิบ่มีที่พึ่ง มันสิแล่นหาหม่องเกาะ มันมีที่พึ่งอยู่แล้วของมัน บ่ได้หวั่นไหวปานใดดอก อ้าว มันถึงเวลาตายแล้วตั๊วนี่ก็พุทโธ รัวเข้า รัวเข้าตั๊ว มันก็เป็นฌาน มันก็เป็นเพ่งเข้า เพ่งเข้า อาการปีติเนี่ย คลุมทางกายไว้ บ่ให้มีเกิดความเจ็บปวดตั๊ว มันก็ระงับ มันก็มีสติกว่ากัน มีสติเด้ บ่แม่นตายโดยว่าโอดครวญและโวยวายฮ้องโหยหวนเด้ นี่แหละความต่าง แม้ตั้งแต่เฮาบ่ทันได้ตายนี่ก็ซ่าง มันสามารถที่ดึงเอาอาการนี้ไประงับความเจ็บปวดในจุดที่มันเจ็บได้ สมาธิรักษาโรคจั่งซี้ เฮาบ่ต้องไปรักษามันดอก ตามธรรมดาแล้วเขาคนป่วยนะ คนที่กังวลเจ็บปวดหั่นนี่นะ มันมีแผลใจ แป้วใจ ที่ไปขัดไปคาในใจเจ้าของเองน่ะ มันสิแล่นลงไปเองดอก เฮ็ดให้มันได้ก่อนเถอะนะ อาการเจ็บปวดแข้งปวดขาปวดนั่นปวดนี่ ในท้องในไส้ในเบิดซุหม่องนั่นแหละ มันสิไปของมันเองดอกอันนั้น นี่คือผลพลอยได้ เอาอาการปีตินั่นล่ะมาเป็นยา เป็นธรรมโอสถอันหนึ่ง อยู่ในโพชฌงค์ 7 ก็ไปอ่านเบิ่งดีเป็นหยังเนาะ ไปจักดอกว่าถ้าว่าวางสิ โพชฌงค์ 7 จักมันแม่นหยังเบิดแล้ว จั่งซั้นแหละ ขนาดถ้าเว้าแกล้ง เว้าแปน เว้าหลอนคักเบิดแล้ว ยังพอแฮงอยู่ดอกนะ ว่าพุทโธเป็นคำนึก ป้องกันการคิด ในการคิดฟุ้งซ่านเพ้อเจ้ออิหยังต่างๆ ในความเกลียดผู้นั้นฮักผู้นี้นั่นแหละ อยากได้นั่นอยากได้นี่ อิจฉาริษยานั่นแหละ อาการปีติเป็นเครื่องควบคุมมาอีก คือรัดเข้าให้มันมั่นคงกว่าเก่าอีก นั่นแหละ หลายๆ อย่างที่เฮาจะต้องฮู้ด้วยตัวเองเด้ ถ้าคนบ่เฮ็ดบ่ได้รู้เด้ ฟังไปอ่านแค่นั้นแหละ บ่ได้มีประโยชน์ความหมายหยัง บ่ได้มี มีแต่โทษ โทษแบบใด โทษไปเถียงผู้อื่น แถมซ้ำเอาไปดูถูกผู้เพิ่นทรงฌาน หรือไปดูถูกพระอริยะเจ้าซ้ำ ว่าแต่ของมีความรู้หลาย ความรู้จำ ความรู้จำ แม้กระทั่งความคิดและคำเว้าทั้งหลาย แม้นสิสละสลวย ไพเราะเพราะพริ้ง และมีคุณค่าขนาดใดในคำเว้าของความหมายนั่น แต่ว่าถ้าบ่นำมาใช้ในชีวิตจริง มันสิมีประโยชน์อิหยัง มีแต่โทษนั่นแหละ โทษหยังก็โทษว่าเจ้าของมีความรู้แล้วก็เอาไปยกอ้างข่มคนอื่นเด้ ฝึกเอาเถอะ ฝึกเอาเพื่อเจ้าของเองนั่นแหละ บ่มีผู้ใดเฮ็ดให้ไผได้เด้นะมื้อนี้ เอาผู้ใดสิละความยินดีพอใจให้ไผได้ แต่ในเมื่อคนผู้ใดผู้หนึ่งถ้าพอใจกับสิ่งใดหนึ่ง มันก็สิอ้างเหตุผล เอาความคิดเห็นเจ้าของ ของเป็นใหญ่นั่นแหละ แล้วเอาความพอใจเจ้าของในการได้ยินได้ฟังได้ฮู้ ได้ทำสืบต่อกันมา มายกอ้างเป็นอนุปาทาน อนุแปลว่าน้อย พลังตาม ปาทานแปลว่าสิ่งที่ตัวเองยกมา ยึดมั่นถือมั่นนั่นแหละ ปาทานก็เลยยึดมั่นถือมั่นแบบนั้น ก็เลยต้องแสดงอารมณ์ความรู้สึกแบบนั้น เลยอัตวาทุปาทาน ความเป็นตัวตนคือความรู้สึกเด้อ ความเป็นตัวตนคือความรู้สึก รู้สึกพอใจกับบ่พอใจอยู่สองอย่างนี่แหละ นั่นแหละ มันก็รวมอยู่ในหั่นแหละ กามุปาทาน ทิฏฐุปาทาน สีลัพพตุปาทาน และอัตวาทุปาทาน และความเป็นตัวตนคือความรู้สึกในความพอใจและไม่พอใจนั่นแหละ ฟังดีๆ ครูน้อยกับครูแอน ความคิดอันใดก็ซ่างที่บ่มีความรู้สึก ความคิดอันนั้นคือเฮาเป็นผู้เห็นมันคิดซื่อๆ เด้ แต่ว่าเฮาบ่ได้เป็นผู้คิด คำว่าเป็นผู้คิดคือมีความรู้สึกในความพอใจและบ่พอใจ เฮาเฮ็ดอยู่ส่ำนี้ล่ะ บาดนี้ เข้าใจบ่ล่ะ ดูจิต ดูจิตนี่ เฮาเฮ็ดอยู่ส่ำนี้ บ่ต้องอิหยังมากมายล่ะ คำว่าศีลของเฮาเองนั่นน่ะ เฮาบ่มีจิตเจตนาในการทำลายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันบริสุทธิ์แล้วในหั่นเนี่ย บ่ได้มีความกังวลว่าไผสิมาตีมาฆ่าเด้ บ่มี ผู้เป็นเองนั่นแหละสิรู้เอาเองดอก เป็นเองนั่น ศีลก็อยู่ในหั่นแล้ว สมาธิมีความตั้งจิตมั่นคงแล้ว ถ้าศีลมันมีแล้ว มันก็สงบแล้วในตัวของมันเองเด้บัดนี้ ยังแต่เบิ่งความคิดมันสิผุดขึ้นว่าจั่งใดนั่นแหละ ถ้ามันผุดขึ้นมาเบิ่งนี่ เบิ่งมันไปซื่อๆ นั่นแหละ ถ้าคนฝึกดีแล้ว มันสิเบิ่งเอาเองโดยอัตโนมัติดอก แต่ว่ามันบ่มีอารมณ์ความรู้สึกเข้าไปในหั่น มันก็ดับแล้ว นิพพานแปลว่าหยัง นิพพานก็ดับความคิดในความเป็นนั่นแหละ ดับอารมณ์ความรู้สึกนั่นแหละ นิพพานก็เลย ความรู้สึกในความพอใจตัวเดียวนั่น ความบ่พอใจบ่ต้องไปดับมันดอก มันก็ดับเอาเองดอก คำว่าราคะ ความยินดีพอใจในอารมณ์แห่งความรู้สึกของตนเองเป็นใหญ่นั่นแหละ ราคะ ถ้ามันบ่มีความรู้สึกในความยินดีพอใจกับสิ่งใดสิ่งหนึ่งแล้ว โทสะสิเกิดมาจากไส โมหะสิมีมาจากไสเดี๋ยวนี้ เบิ่งความรู้สึกเจ้าของดีๆ เดี๋ยวเอาสองคนนี่พอ นอกนั้นพอส่ำนั้นแหละ เนาะ กำกาก็บ่ทันได้แม่น กำกาก็บ่ทันได้แม่นเด้ เอาเบิ่งพวกนี้ เนี่ย เขาเฝ้าพยายามสังเกตใจตัวเองอยู่เดี๋ยวนี้แหละ ความรู้สึกนั่นแหละ ใจก็เลย ความรู้สึกในความพอใจ ความคิดเกิดขึ้นได้เสมอ เมื่อมีการกระทบคือเห็น เห็นปั๊บ ถ้าคนที่มีภาวนาอยู่แล้ว หรือจับอาการปีติได้อยู่แล้ว บ่ค่อยคิดดอกพวกนี้ กระทบ บัดนี้สมมุติว่าเฮาเห็นเขาย่างมาใกล้ๆ ก็เป็นธรรมดา เห็นก็เห็นซื่อๆ นั่นแหละ กระทบ มีการเข้ามาคุยกัน เว้ากัน ความนั่นความนี่ เนี่ย ความคิดตัวนี้สิผุดขึ้นมาบัดนี้ เฮาสิเกิดความยินดีพอใจบ่ บ่เกิด ถ้าบ่เกิดความยินดีพอใจนั่นแหละ ก็เป็นธรรมดา บ่มีหยัง เพราะว่ามันดับวิญญาณได้แล้ว เข้าใจคำว่าวิญญาณเนาะ วิญญาณตา หู จมูก ลิ้น กาย ใจ ก็ไหลลงมาสู่ความรู้สึกยินดีพอใจโตเดียวนี่แหละ ตา หู จมูก ลิ้น กาย ใจ ก็ไหลสู่วิญญาณใจตัวเดียวนี่แหละ วิญญาณมันเป็นตัวรองรับ มันเป็นภาษาดอก ที่จริงเอาความรู้สึกโลด นี่ความรู้สึกที่พอใจหรือบ่พอใจนี่ ถ้าพอใจก็ไปเกิดตามความพอใจ ถ้าบ่พอใจก็ไปเกิดตามความบ่พอใจ นั่นแหละ อารมณ์ความรู้สึกตัวนั้นสิเป็นแบ่งภพให้เฮา บ่พอใจก็ไปตามภพใด บ่พอใจกับเรื่องโลภบ่ หรือบ่พอใจกับเรื่องเขาด่ากูบ่ สูนบักแฮงบ่ เนี่ย ก็นรกล่ะ เป็นจั่งซั้น พอใจที่ทำบุญจั่งซี้ ก็ไปสวรรค์เท่านั้นหนึ่งนี่ จักบ่ล่ะ พอใจ โอ้ย ดีใจหลาย ใน ได้ทานหม่องหั้นแล้ว ดีใจปลื้มอยู่ให้หั้น ไปสวรรค์หนึ่งเด้ส่ำนั้น ต้องดับให้เบิดทุกอย่าง เนี่ย ต้องมีการฝึกเด้ ถ้าว่าคำว่าดับมันเป็นตาง่ายเนี่ย ง่ายอยู่แล้วเว้าเนาะ เข้าใจคำว่าความรู้สึกอยู่บ่ เคยสูนบ่ สูนมาแฮงบ่แฮงแล้วเนาะ บางคนบ่เข้าใจคำว่าสูนเด้ สูนแปลว่าโกรธ วันนี้ภาษาลาววันละคำ สูนแปลว่าโกรธ หรือโมโห สังเกตความรู้สึกเจ้าของโลด ความคิดตามธรรมดาแล้ว บางทีคิดขึ้นมาซื่อๆก็มีนะ แต่ว่าเฮาบ่เป็นผู้คิด คำว่าบ่เป็นนี่ คือเฮาเห็นความคิดแล้วนี่ บ่มีความรู้สึกอยู่ในนั้น บ่มีอารมณ์ เข้าใจบ่ ว่าคำว่าบ่มีอารมณ์ อารมณ์พอใจกับบ่พอใจสองอย่างนั่นแหละ ถ้ามันบ่มีแล้ว มันนั่งเห็นดอกนะ นั่นแหละ เป็นจั่งซั้น ขั้นสุดท้ายแล้วเด้นี่ ผู้ใดสิว่าจั่งใดก็ซ่าง บ่ต้องไปเว้านำดอก อันหลายๆอย่างมั่วซั่วนั่นเนาะ ง่ายบ่ ถืกทางบ่นี่ ถ้าบ่ถืกสิมาบ่เนาะ ก็มานำทางเว้ย เฮ็ดให้มันเล็กยาวกว่านั้นแหน่ พ่อใหญ่อันนั้น บ้านหยัง บ้านโพนบกบ่ ฮะ บ้านหนองหลัก เวลาทรงฌานทรงให้มันนานๆแหน่ อย่าวอกแวกเร็วหลาย หูอย่าส่องวอกหลาย จับจุดอุณาโลมขึ้นมาได้แล้วก็ค่อยไปเด้อ ถ้าอีหยังกุ้งกิ้งขึ้นมาแล้วหันใส่เขาวึบโลด มันออกแล้ว แม่นบ่ล่ะ พยายามอดเอาจักหน่อยเด้อ อันเสียงนั่นเสียงนี่เขาเฮ็ดหยังก็ซ่างเขา อดเอา อดเอา อดเอาไปเรื่อยๆนี่ อดนี่รักษาประคอง คำบริกรรมกับ คำบริกรรมกุมความคิด เรียกว่า อาการปีติที่มันเกิดนี่ กุมจะให้มันหันไป เรียกว่า รัดเจ้าของไว้เว้ย อดได้จักหน่อยได้อีกเป็น 6 นาที ที่แรกมันได้ 5 บัดนี้มันได้ 6 โอ้ย บ่ฮอดจักเทื่อดอก นาทีหนึ่งก็ฮอดบ่บุ ย้านบ่อยู่เนาะ บ่ฮอดนาทีจักเทื่อ พอแต่มีเสียงปุ้งแป้งขึ้นมาแล้วหันใส่เขาฟึบโลดแล้ว มันออกแล้วเด้ ออกจากฌานแล้วเนาะ เป็นจั่งซั้นอีหลี จึงบอกให้ทุกคนน่ะ ฝึกให้มันเป็นที่แน่ใจในการนั่งเบิ่งซะก่อน เพราะว่ามันชัดเจน มันบ่เคลื่อนไหว อาการนี่ ให้มันนิ่มนวลเสียวาบเข้าในกระดานหน้าผากก่อนนะ เข้าใจบ่ คำว่ากระดานหน้าผากมัน กระดานคือต้องอยู่ทางในเด้ บ่แม่นแต่อยู่ทางนอก เอามันแน่นขนาดนั้นแหละ ถ้ามันยังบ่ มันบ่ขึ้นเต็มที่ แย้มปากขึ้นจักหน่อย สืบลมเข้าแฮงๆ มันทั่งขึ้นเลยหัวขึ้นทะลุออกพุ้นโลด บ่หยัง แต่ว่าล่ะ เฮ็ดให้มัน โอ้ อันนี้เองนี่ก็จับความรู้สึกนี่ให้ดี คำบริกรรมไปนำกันตั๊ว ในขณะใดที่เฮาเฮ็ดจั่งซี้ได้ ศีลก็บริสุทธิ์อยู่ในหั้น สมาธิก็คือความสงบก็สงบแล้ว ของเฮ็ดง่ายปานนี้ยังบ่อยากเฮ็ดอยู่เนาะ คือว่าล่ะ ถ้าสอนบ่ได้ก็ให้นรกสอนมัน ให้มันไปคิดพ้อในนรกพุ้น สิบ่เฮ็ดอีกแล้ว สิบ่เฮ็ดอีกแล้ว จมลงไปในพื้นแผ่นอัน มันเป็นคืออันต้มเหล็กนี่เด้อ พวกเจ้าเอ๋ย แล้วมันบ่ได้เป็นกระทะเด้ อย่าไปเข้าใจว่าเป็นกระทะเด้ เคยเห็นทะเลบ่ นั่นแหละ แดงเดือดบัวๆแบบนั่นแหละ คือต้มเหล็กนี่ เหล็กต้มนี่ เต็มกองอยู่ในหั้น ปานขั่วแมงจีนูน บ่แม่นกระทะเด้อ จะไปคิดว่ามันมีขอบเด้อ บ่มีขอบ อันนรกอันนั้น แดงเพิ่งไปนั่น โอ้ย ยั่วยะ ยั่วยะ เสียงฮ้องนี่บอกบ่ได้เลย ความเจ็บปวดนั่น ว่ากรี๊ด ว่าวีด ว่าอิหยังก็บ่รู้ล่ะ เต็มไปเบิด นั่นแหละ ผู้ใดทรงฌานได้ จับจุดอุณาโลมได้ แม่นคุณไสยต่างๆ ที่โลกอุปาทานของแต่ละคนคิดขึ้นมานั่นล่ะ มันกันได้เบิดนั่นแหละ คุณไสยบ่มีดอก มีแต่อุปาทานหมู่ทั้งนั้นแหละ บ่มี คิดเอา คิดว่ามันเป็น มันก็เป็นมานำความคิดนั่นแหละ แล้วยิ่งไปหาเข้าหมู่เข้าพวกประเภทเชื่อแนวหมู่นี้เนี่ย หั่งไปกันใหญ่ ไสยศาสตร์จะเสดอีหยังนั่นน่ะ ความคิดของคนนอนหลับเขาเอิ้น แล้วคิดว่ามันมีแนวนี้ ผู้นั้นเฮ็ดใส่กู ผู้นี้ใส่กู วิเศษส่ำใดจั่งหาเฮ็ดใส่บัดนี้ พวกเฮ็ดใส่มันก็ปัญญาอ่อนติ แต่ว่ามันมีก็เลย คือบ่ไปหาใส่เอา พวกรวยๆ พู้น สิมาใส่เอาทุกหน้าดำขี้หมี่ขี้หม้อนำกันเฮ็ดหยัง ถ้าสูว่าสูเฮ็ดได้นะ ไสยศาสตร์ยาเสริฐ อย่าเอาไปใส่คนผู้นั้นผู้นี้ ทุกข้อหม้อพอส่ำกัน เอาไปใส่เฮ็ดหยัง ปู้นเอาไปใส่ปูตินพุ้นไปหยังเนาะ เสกไปนำความคิดไปหยังเนาะ แต่ว่ามันมีก็เลย เอาไปใส่ผู้เขารวยมหาเศรษฐีซาอุพุ้นแหม โง่หลาย อันพวกเชื่อว่าเขาใส่ก็เลย พวกใส่ก็ยังโง่หลาย ยังมาใส่อันขี้ทุกข์ขี้ยากคือกันเถาะ ไปใส่เอามหาเศรษฐีพุ้น นั่นล่ะโลกอุปาทาน พวกแนวมื้อนี้ มันมีพวกเข้าหมู่เดียวกัน มันเป็นแล้วแหละ มันเคลิบเคลิ้มแล้วแหละ แล้วมันสิแสดงให้คือพร้อม เพราะว่ามันมีความเชื่อฝังจิตฝังใจแล้ว ทำท่าสั่นงุงงักเข้าแล้วแหละ เอาธูปจูดมันโลดนะ มันก็ฟงดงหั่นตั๊ว อิหยังกับมันแท้เนาะ พวกเชื่อกันจะงมงายหลาย พวกว่าแต่ของมีก็ถ้าว่ามันมีอีหลี คือบ่ไปใส่เอามหาเศรษฐีซาอุพุ้น ให้เขาขนทองคำมาเป็นเครื่องบิน เครื่องบินพุ้นไปหยังเนาะ แม่นบ่ล่ะ โง่เง่าหลาย ไผก็ดี เดี๋ยวบ่ฟังคำสอนพระพุทธเจ้า ยังว่าสัตว์โลกเป็นไปตามกรรม ยังว่าแต่ของเองน่ะเด้เป็นที่พึ่งของเจ้าของเอง ผู้อื่นบ่ได้เป็นพึ่งได้กิงดอกนา ความสำเร็จหรือความล้มเหลว ก็บ่มีผู้ใดสักคนหนึ่งมาเสกให้กันได้ ความสำเร็จหรือความล้มเหลวขึ้นอยู่กับตัวเองเฮ็ดเอา สิสำเร็จก็หยังก็ซ่าง เจ้าของเองเด้เป็นผู้เฮ็ด บ่แม่นผู้อื่นเฮ็ด จั่งว่ามันบ่ได้ฟังคำสอนพุทธเจ้า บ่ได้เชื่อมั่นในพุทธเจ้า ไปหาเชื่อมั่นในอันหยัง สารปู่ตาสรณังคัจฉามิ เนาะ ผีอยู่หั่น ผีอยู่นี่ สรณังเบิดนั่นแหละ พญานาคก็สรณัง เวสสุวรรณก็สรณัง เวสสุนังมันก็นั่งฟังธรรมอยู่นี่ มันสิสรณังมันไปทางใดเดี๋ยวนี้เนาะ พญาศิลป์ เห็นอยู่บ่เจ้า โอ้ เว้าค่อยแท้บ่ ก็มันบ่เห็นเลยเนาะ จั่งซั้นแหละ แหละ มันพากันงมงายหลาย พวกว่าอันใส่ของ มีของ มีนั่น มีนี่ มีเหตุผลมากมายเลย เพราะว่ามันติดชินมาตั้งแต่เกิด บ่ว่าตั้งแต่เกิดแล้ว ตั้งแต่มันจุติในท้องแม่มันพุ้นล่ะเนาะ เดือนหนึ่งกับ 15 มื้อ หัวหนึ่งแขนสองขาสอง เกิดเป็นซองหัวใจ เกิดมาโดยสมบูรณ์แห่งธาตุ นั่นแหละ จิตวิญญาณของคนผู้นั้นจั่งเข้ามาจุติสู่ซองหัวใจ หม่องมันอยู่ก็อยู่หม่องหัวใจนั่นแหละ หม่องอิหยังหลายๆ อย่างน่ะ เวลาเฮาตกใจหัวใจเต้นแฮงตุ้มๆ นั่นน่ะ นั่นแหละ มันสะเทือนขึ้นหั่น มันจั่งค่อยสูบฉีดเลือดออกมา หน้าแดงครึ่งๆ ขึ้นศูนย์ เป็นจั่งซั้น นั่นแหละ มันฝังมาแต่พุ้นแหละ มันเลยเป็นของละออกได้ยาก ขนาดว่าบ่เชื่อแล้ว แต่ว่าก็อย่าลบหลู่เด้อว่าซั่นเนาะ มีแต่สิเอาตีนกวาดถิ่มติ บ่ลบหลู่ดอก หาเอาตีนกวาดถิ่มซื่อๆ มันบ่มี คือหลายๆ อันหลายๆ อย่างล่ะที่พญานาครักษาพระธาตุนั่นพระธาตุนี่ มีแต่คนนี่แหละเอาขนหินขนปูนไปคน แล้วก็ก่อขึ้นใหม่ มันสิมาเฮ็ดแม่มันทางใด นี่เว้าปาบๆ อยู่จั่งซี้ตลอดเลยล่ะเนาะ บ่ได้เชื่อเด้ แล้วก็บ่ได้ลบหลู่เนาะ เอาตีนกวาดโลดนั่นนะ คิดเบิ่งดีๆ นี่เป็นหยัง หม่องใดที่มันเป็นนั่น พวกขโมยขโจรไปลักของหม่องหั่นหม่องนี้ มันคือบ่ปกปักรักษาซั่น ปล่อยเขาลักไปหยัง แม่นบ่ล่ะ แม่นบ่ พวกเจ้าว่า เอา พวกเจ้าเคยเห็นอยู่บ่ เขาพากันคนปูนดีใจม่วนหัว มันมีอยู่บ่ แล้วมีนะ มีแต่คนเด้ แม่นบ่ล่ะ เว้าความจริงก็มันต้องมีพยานและหลักฐานนะ พู้นรถซีแพ็คหมุนหลุ่นๆ เข้าไป คนได้ขับอยู่ในหั่น คนได้กวาดอยู่ในหั่นเนาะ บ่เห็นว่างูตัวใดมันไปกวาดได้ล่ะ ก็จั่งซั้นเท่านั้นน่ะ บางคนก็ถามว่านาคมีจริงไหม ก็งูน่ะเด้นาค นาคมันเป็นภาษาบาลี งูนี่คือภาษาไทย จั่งซั้นแหล้ว งูนั่นแหละ มันสิไปมีอิหยัง พากันอันนั้นอันนี้หลาย เฮาถือเอาคำสอนพระพุทธเจ้า ความรู้ทั้งเบิดนั่นแหละคือพระพุทธเจ้า ถ้าเฮาเดินตามความรู้ที่เพิ่นประทานวางไว้แล้ว นั่นแหละเอิ้นว่าพระธรรม ถ้าเฮาเห็นธรรมแล้ว นั่นแหละเอิ้นว่าพระสงฆ์ ก็เจ้าของเองนั่นแหละ บ่ได้เกี่ยวกับห่มผ้าเหลืองเด้ สังฆังนั่นน่ะ คือตัวเองนั่นแหละ สิเป็นผู้สงเคราะห์โลกต่อไป โสดาสกิทาคาก็มีครอบครัวอยู่แน่ ผู้นั้นแหละเป็นพระสงฆ์ กับผู้นั้นแหละเป็นอริยะ อริยะแปลว่าผู้บ่เบียดเบียน บ่ทำร้ายบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ถ้าจิตใจมันเต็มภูมิหม่องนี้แล้วนั่นน่ะ เต็มภูมิในเรื่องของศีลนั่นแหละ ก็เอิ้นว่าอริยะหั่นตั๊ว ก็เป็นผู้บ่มีความกังวล เป็นผู้บ่มีความเร่าร้อน เป็นผู้บ่มีศัตรู บ่สร้างศัตรูให้แก่ตน ตนก็บ่เป็นศัตรูกับไผ นั่นแหละ คำว่าอริยะนั่นน่ะ มันบริสุทธิ์โดยศีลห้า แต่ว่าความบริสุทธิ์นี่บริสุทธิ์ทั้งในเด้ บริสุทธิ์ทั้งภายในภายนอก กายและวาจาใจรวมกันเป็นหนึ่ง ไตรเหตุอันนี้รวมเป็นหนึ่งแล้ว มันเลยเอิ้นว่าบริสุทธิ์ อันบริสุทธิ์แต่ทางนอก แต่ว่าใจยังอิจฉาริษยา ยังสาปแช่งผู้นั้นผู้นี้ หรือใส่คนไปเฮ็ดกันอยู่นั่นน่ะ ไปทำลายให้ มันสิเอาความบริสุทธิ์มาจากไส ศีลสิบริสุทธิ์เพียงใดก็ตามโดยภายนอก แต่ว่าภายในในหัวใจยังมีความอิจฉาริษยาอยู่ บ่อาจสามารถสิได้มรรคผลอิหยังดอก มันต้องละทั้งใจ บาปคือความเลวระยำต่ำช้า ความสาปแช่ง ความหวังทำลายผู้อื่นนี่ มันเกิดจากไส ก็เกิดจากใจ บุญคือความคิดดีทั้งหลาย อยากซ่อยเหลือผู้นั้น อยากให้ทาน อยากให้คนอยู่ดีมีความสุข อยากซ่อยเหลือคนนั้นคนละสัตว์ นั่นละบุญ ถ้าคิดจั่งซี้แล้วมันก็สงบลงมาในระดับนั้นแหละ เอิ้นว่าบุญ แล้วผู้ใดอยากป้องกันคุณไสย ภาวนาแล้วทรงฌานไว้เด้อ พวกผู้หญิงเว้าจั่งซี้แหละ งอกๆ แงกๆ บ่แล้วเป็น แล้วจะทำยังไง ยังมาเว้าอยู่ อะ กูนี่ก็ทรงฌานเนาะ เป็นจั่งซั้นแล้ว ทรงเอา ก็ยังว่า อีหยังสิเฮ็ดอีหยังเจ้าได้ เพราะว่าเจ้าไปคาคิด เจ้าบ่ได้รักษาความรู้สึกนึกคิดของเจ้าของให้มันอยู่ในกาย ไปคาคิดเรื่องนั้นเรื่องนี้ ไปหาที่ปรึกษาก็ปรึกษาพวกเสื้อคือกัน ก็บ่คิดว่าเป็นหยัง แต่มันมีอีหลี มันคือบ่ไปใส่เอาพวกหาเศรษฐีเนาะ มาใส่เอาหยังหน้าแหล่ออตอดอยู่คือกันนี่นะ โง่หลายเนาะ หน้าดำขี้เม้ย นี่ไปคิดว่าเขาสิใส่ เจ้าของมีหยังให้เขาใส่เอา แล้วผู้ใส่ก็สิอย่าปัญญาอ่อนหลาย ไปหาใส่เอาผู้มันรวยพู้น เป็นจั่งซั้น ส่วนมากก็มีจั่งซั้นแหละ นั่นแหละว่าเข้าถึงธรรมเป็นจั่งซั้น บ่ถึงความจริง บ่ถึงความจริงโดยอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรค บ่ถึงความจริงโดยสัตว์โลกเป็นไปตามกรรม บ่ถึงความจริงโดยตนแลเป็นที่พึ่งของตน บ่ถึงความจริงโดยอนิจจัง บ่ถึงความจริงโดยทุกข์ โดยอนัตตา บ่ถึงความจริงโดยสุญญตา เป็นจั่งซั้น มันก็เลยคิดไปทางอื่นนั่นแหละ บ่มีผู้ใดซ่อยไผได้ก็แล้วกันนา เพราะว่าความสำเร็จหรือความล้มเหลว บ่มีผู้ใดเป็นไปเพราะว่าความสาปแช่ง บ่มีผู้ใดเป็นไปเพราะว่าคำให้พร มีแต่เจ้าของเฮ็ดเอาล้วนๆ อย่าไปหาติผู้อื่น ติเจ้าของ จักว่านะโมติโต เนาะ ถ้าโตดีมันสิมาเกิดตายห่าหยัง แม่นบ่ล่ะ พวกนอนก็คือกัน นอนทรงฌานเด้อ หรือสินอนไปนรก นอนซังผู้นั้น นอนเคียดผู้นี้ บัดหลับตายไปหั่นไปนรกเลยเด้ ซังผู้นั้นเคียดผู้นี้ มันธรรมดาเด้ ยังว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างมันเกิดขึ้นจากใจ นั่นแหละ แสดงออก คิดนั่นคิดนี่ แล้วก็มาเข้าใส่ความรู้สึก คิดหาคนเป็นตาซังมันก็สูนขึ้นแล้วแหละ คิดหาคนเป็นตาฮักมันก็ห่วงแล้วล่ะ คิดหาทรัพย์สมบัตินั่นอันนี้ก็ โอ้ย เมี้ยนให้กูละบ่แล้วล่ะเนาะ เป็นจั่งซั้นแหละ เป็นไปตามอารมณ์เด้อภพนั่นน่ะ อารมณ์โกรธ อารมณ์โลภ อารมณ์หลง ไปทางใด แบ่งแยกเอา คือว่าล่ะ บ่ทันได้เห็น เพราะฉะนั้นก็ลงไปซิมลางนรกอ่อนๆ ก็ได้เนาะ โลลุวนรกก็ได้ ไปบ่ พญาสินเจ้า หรือสิไปอุสุทธนรก มันเป็นขี้เถ้าฮ้อนๆ ธรรมดานี่แหละ ลองเบิ่งดู เจ้าเคยขี้หนูแดงบ่ นั่นแหละ นรกขี้เถ้าร้อน อุสุทธนรก หรือสิไปโลลุวะเนาะ ที่เขาว่าตั้งหม้อกระทะ มันบ่แม่นจักเม็ด ปานทะเล เสียงฮ้องจักมันเสียงหยัง บอกเสียงก็บ่ถืก มันหลาย ก็เสียงจักจั่นก็ยังบ่ทันแม่น สารพัด เยอะแยะ ไป พ่อเมือ สาธุ